와, 여러분, 이건 그냥 무선 청소기가 아닙니다. 솔직히 제가 지금껏 써본 제품 중 가장 강력합니다. 분당 5만 번의 회전으로 찬 청소는 기본이고 야외에서도 전혀 문제 없습니다. 게다가 에어블로어 기능까지 있어서 에어건으로 구석구석의 미세먼지를 한 방에 날려버립니다. 또한 노즐은 무려 6가지가 있고 필터는 씻어서 반영 후 사용 가능합니다. 충전은 편리한 C타입이고요. 한 번 충전으로 연속 30분까지 사용 가능합니다. 가볍고 휴대성 좋고 파워는 압도적, 편의성까지 완벽합니다. 구매를 원하시면 제 프로필을 눌러 링크를 이용해 주시거나 댓글에 청소기 남겨주세요. 대박!